సముద్రంలో అపారమైన మత్స్య సంపద ఉంటుంది. ఈ మత్స్య సంపదను మత్స్యకారులు వాళ్ళ సొంతం చేసుకుంటుంటారు. అయితే వారికి కొన్నిసార్లు వాళ్ళ వలలలో కొన్ని అరుదైన నిషేధించబడిన వంటి చేపలు కూడా దొరుకుతాయి. సముద్రంలో చేపలు పట్టడానికి మత్స్యకారులు వలలు వేసినప్పుడు వాటిలో కొన్నిసార్లు చేపలే కాకుండా అనేక పక్షులు, సముద్రపు జీవులు కూడా చిక్కుకుని మరణిస్తూ ఉంటాయి. దీనినే బైకాచింగ్ అంటారు. ఈ బైకాచింగ్ కారణంగా ఏటా కొన్ని వేల పక్షులు, సముద్రపు జీవులు కూడా చనిపోతున్నాయి. ఇంకా కొన్ని ప్రాంతాలలో అయితే సముద్రపు దొంగలు సముద్రంలో ప్రయాణించే షిప్పులనే లూటీ చేస్తూ ఉంటారు. కాబట్టి వీరిని సముద్రంలో వేటాడి పట్టుకోవడం చాలా కష్టం. అందుకని పోలీసులు వీరిని కనిపెట్టడం కోసం కొత్తగా ఆలోచించారు. సముద్రంలో ఆల్బట్రోస్ అనే పక్షులు హెల్ప్ తీసుకుంటున్నారు. ఈ పక్షులు గొప్పతనం ఏంటంటే ఇవి సముద్రంలోని చేపలను తినడమే కాకుండా నేలపై వాలకుండా 10,000 కిలోమీటర్ల పైనే గాలిలో ప్రయాణిస్తుంటాయి. వీటి జీవితకాలంలో 85 లక్షల కిలోమీటర్ల పైనే ప్రయాణం చేస్తుంటాయి. అంటే 10 సార్లు చంద్రుడిపైకి వెళ్ళి వచ్చినంత దూరం. అందుకని మన అధికారులు చాలా తక్కువ బరువుండే సెన్సార్లను వీటి శరీరంలో, బాగా తక్కువ బరువుండే కెమెరాలను వీటికి అమర్చి సముద్రంలో నిఘా పెంచుతున్నారు. దీని ద్వారా దొంగలను పట్టుకోవడం కొంచెం తేలికవుతుందని అంచనా.